పెంచలకొండకు వచ్చేసాము. ఇక్కడ వాటర్ ఫాల్స్ కి వెళ్దాం అనుకుంటున్నాము. బట్ వాటర్ అయితే ఫుల్ గా వచ్చేసాయి. నైట్ హెవీ రైన్ పడింది. సో మేము ట్రై చేస్తాం వెళ్ళడానికి. బట్ ఒకసారి అక్కడ జనం వస్తున్నారు, వాళ్ళని అడిగి కనుక్కుందాం ఇక్కడ పొజిషన్ ఏంటనేది. రండి. హలో అండి, చెప్పండి. గుడ్ మార్నింగ్. గుడ్ మార్నింగ్. ఇప్పుడు అంటే ఎక్కడి నుంచి వస్తున్నారు మీరు? మేము వాటర్ ఫాల్స్ సగం దూరం పోయాము. అక్కడ ఎక్కువ వర్షంగా ఉండేటప్పటికి నడవలేమనేసి తిరుక్కొని వచ్చేస్తున్నాం. ఎండాకాలం అయితే పోవచ్చు, వర్షాకాలం కొంచెం ఇబ్బందిగా ఉంటది. బాయ్స్ అయితే పోవచ్చు, లేడీస్ పోవాలంటే కష్టంగా ఉంటుంది, కొంచెం జారి పడతారు బండ్లు. అంటే ఇప్పుడు వాటర్ ఫాల్స్ వెళ్ళడానికి రోడ్ ఇట్లా సిమెంట్ రోడ్ అట్లా ఏమి ఉండదా? సిమెంట్ రోడ్ ఏమి ఉండదండి, అడవిలోనే పోవాలి. అడవిలో వరవంచన అటు ఇటు పక్కన నడుచుకుంటా పోవాలి, కొన్ని దగ్గర వరవలో నడుచుకుంటా పోవాలి. అంటే ఇట్లా ఎంత దూరం వెళ్ళాలి మనం టెంపుల్ దగ్గర నుంచి? 2 కిలోమీటర్స్. 2 కిలోమీటర్స్ నడవాలి. ఓకే, అక్కడ అంటే మనకి అన్ని అంటే ఫెసిలిటీస్ ఉంటాయా? లైక్ ఏం ఫెసిలిటీస్ ఏమి ఉండవు మేడం, మామూలుగా అడివే, ఎవరు ఉండరు. ఓకే, ఎక్కువ ఏదైనా వర్షం పడిందంటే భయంకరంగా చీకటి గమ్ముకున్న మాదిరి ఉంటది. అంటే మీరు ఎక్కడి నుంచి వస్తున్నారు? ఎక్కడి నుంచి వచ్చారు? మేము ప్రెసెంట్ నాయుడుపేట నుంచి వచ్చాం. ఓకే, సో మీరు అంటే వెళ్ళి హాఫ్ వే నుంచి రిటర్న్ వచ్చేస్తున్నారు. అంటే అక్కడ పొజిషన్ ఏంటి, ఎవరైనా మీకు చెప్పారా వెళ్ళడానికి లేదని చెప్పి? లేదంటే మీరు ఆల్రెడీ ఇంతకు ముందు వచ్చారా? ప్రతి సంవత్సరం పోతాము, చూసి వస్తా ఉంటాం, మాకు తెలుసు బాగా. ఓకే, ఎండాకాలం అయితే. సో ఇప్పుడైతే వెళ్ళడానికి అవ్వదంటారు? వెళ్ళడానికి అయితే అవ్వదు.